오케이, 시작합니다. 104009 거의 한 1000대 정도가 넘게 팔렸을 거예요. 자, 여기 보시면은 여러분들 메탈 옵션으로 지금 쫙 갔는데요. 플라스틱을 메탈 옵션하고요. 무거운 거, 얘 진짜 무거워요. 어느 정도 무겁냐면요. 살짝 느낌 볼까요? 느낌적인 느낌이? 야, 너무 무겁죠. 그래서 플라스틱은 부러지고 메탈은 좋은데 메탈 너무 무거워서 자, 이렇게 가볍게 경량 알루미늄으로 업그레이드를 했고요. 자, 리어 허브라든가 프론트, 자, 너클 쪽, 그 다음에 쇼타워 앞뒤, 자, 여기 보시면 로드 서스함이 4개 있죠. 그 다음에 어퍼 조끼라든가 스핀들 같은 거 다 이렇게 장착했습니다. 다 했죠. 자, 중요한 거는 좀 쇼크 있는데요. 기본 쇼크가 좀 너무 강해가지고 레이스하기 좀 어려워요. 아까 너무 쉽게 점프할 땐 좋은데 너무 강해서 자, 옵션까지 아예 싹 다 바꿔버렸습니다. 옵션 위에 보시면 이 쇼까지 다 바꿨고요. 자, 보시면 여기 나사가 하나 바뀌었을 거예요. 나사는 구동 개통할 때는 문제가 없어요. 그렇지만은 자, 보세요. 어떤 마술이 있는지. 자, 십자 드래버를 이용하셔가지고 여기를 이제 싹 조여볼게요. 어떻게 되는지 보세요. 보이면은 자, 보세요. 싹 보세요. 오늘 올라가는 것 같은 느낌이 안 듭니까? 자, 이 뭐냐면요. 자, 보실게요. 다시 눕혀주고 올라가지고 쇼 길이가 달라요. 쇼 길이가. 자, 이게 뭐냐면요. 스토퍼라고 해가지고 여기 보시면 나사를 밑에 보시면은 일자 메탈로 쭉 되어 있는 곳에 여기 배에 쭉 나사를 박으면은 나사가 누르면서 서스함이 올라오면서 지상과 이렇게 올라가요. 자, 오른쪽과 왼쪽이 약간 달라질 거예요. 이거는 조향 쪽이라든가 조향 쪽 부드럽게 하는 내용도 있고요. 자세가 낮으면 낮을수록 레이스 가능해요. 자, 몬스터가 레이스 하려면은 자, 지상고 낮아야 되는데 일반 몬스터는 지상고를 높이고 내리고 하는 걸 쇼크밖에 없었어요. 근데 쇼크가 아니라 서스함 자체로 해가지고 차체 중심을 내렸다 올렸다 할 수 있어요. 자, 굉장히 좋은 세팅할 수 있게끔 나온 제품이죠. 그러니까 하나만 생각한 게 아니라 둘, 셋까지 생각했어요. 나중에 레이스까지 뛸 수 있는 차량. 자, 104009. 자, 스타일은 알다시피 텍사스 엑스맥스가 생겼지만 얘는 더블 토이즈에서 엑스맥스 스타일로 만든 미니 차량의 몬스터가 있습니다. 10대1로 차는데요. 10대1의 차량보다 살짝 작은 한 11대1? 예, 그렇습니다. 그리고 프로시리스 시스템도 있고 노멀 시스템도 있는데 노멀 시스템도 절대 늦지 않고요. 속도 조절 잘 되는 조정기, 그 다음에 LED까지 되게 화려하게 나와 있어요. 정말로 좋은 제품 알시랩에서 구매하시고요. 옵션도 자, 이렇게 해외보다 싼 가격으로 드리고 있으니까 여러분들 이제 굳이 해외 나갈 필요가 없죠. 자, 옵션까지 싹 다 하는 제품 104009 제품 쫙 옵션 보시고요. 구매하시기 바랍니다. 감사합니다. 추가하도록 하겠습니다. 오케이.